చూస్తే ఆది కాండం నుంచి ప్రకటన వరకు వచ్చినట్లయితే దేవుని వాక్యాన్ని ప్రేమించాలి, దేవుని వాక్యాన్ని ధ్యానించాలి, దేవుని వాక్య ప్రకారంగా జీవించాలి, దేవుని వాక్యాన్ని మన హృదయంలో భద్రపరచుకోవాలి. అప్పుడు మనం పాపం చేయకుండా జీవించడానికి వాక్యం మనల్ని నడిపిస్తుంది. కానీ మనం చేసేటువంటి బహుభయంకరమైనటువంటి విచారకరమైనటువంటి సంగతి ఏంటంటే అన్నిటికీ సమయం ఉంటుంది, కానీ దేవుని వాక్యాన్ని చదువుకోవడానికి మాత్రం సమయము ఉండదు. చెప్పండి, ఈరోజు దేవుని వాక్యం చదువుకొని ఇక్కడికి వచ్చిన వారు ఎంతమంది ఉన్నారు? చేతులెత్తమంటే అందరు సిగ్గిపోతుంది కదా. ఈరోజు పొద్దునే లేచి వాక్యం చదువుకున్న వారు ఎంతమంది ఉన్నారంటే, ఎంతమంది చదువుకున్నారు, ఎంతమంది చదువుకోలేదని చేతులు ఎత్తిస్తే ఎలా ఉంటుంది చెప్పండి? ఎక్కడ ఉంటారు? ఇక మన జీవితాల్లో, మన కుటుంబాల్లో, మన పరిస్థితుల్లో ఎట్లాగ దేవుడు తన కార్యాలు చేస్తాడు చెప్పండి?